हेलो अंडी नमस्ते वेलकम बैक टू माय चैनल वीडियो वे मन रंग वर्षा कलेक्टी इधे मन की कोंडापूर हैदराबाद अड्रेस डीटेल्स स्क्रीन मेंशन अलगे डिस्क्रिप्शन मेंशन एवरना स्टोर विजिट वाली यूज इध मन की हेरिटेज फ्रेश मैद फर्स्ट फ्लोर अड्रेस डीटेल्स क्लियर मेंशन नेक्स्ट मिलो मन चैनल चूस्टे चैनल सब्सक्राइब सपोर्ट अलगे वीडियो नचते लाइक वीडियो कंप्लीट पार्टी वेयर सारीस चूपिस्तुन्नानु इवन्नी मन की चाला रीजनबल प्राइसेस अवेलेबल विथ आल ओवर इंडिया शिपिंग तो उन्नायंडी सीओडी ऑप्शन अनेदी मन की अवेलेबल मन ऑनलाइन पेमेंट चेयवलसी उंटुंदन्नमाट इक्कड मन बनाना फाइबर तो चेसिन सारीस डिफरेंट सारीस अंडी वीडियो कंप्लीट सारीस अन्नी बनाना फाइबर अंटे मनम एप्पुडू विनलेदु कदा मन नार्मल गा थ्रेड तो अला चेसिन काटन वी इलांटि फैब्रिक्स विंटू उंटाम सो ई वीडियो लो अयिते नेनु बनाना फाइबर तो चेसिन सारीस नि कूडा चूपिंचानंडी इवंता कूडा मनकि साफ्ट मेटीरियल तो चाला चाला ब्यूटिफुल गा उन्नायि अन्नमाट इप्पुडैते गनुक सारीस एला उन्नायि वाटि प्रैसेस एला उन्नायि अनेदि वीडियो कंप्लीट गा मीतो षेर चेस्तानु షాప్ యొక్క ఓవరాల్ లుక్ అయితే ఒకసారి చెక్ చేయండి ఇది వీళ్ళకి YouTube ఛానల్ ఒకటి ఉందండి రంగవర్ష అని ఆ ఛానల్ లింక్ ని నేను డిస్క్రిప్షన్ లో ఇస్తాను ఎవరికైనా ఇంట్రెస్ట్ ఉంటే గనుక చెక్ చేయండి వాళ్ళు డైలీ అప్డేట్ చేస్తూ ఉంటారు కాబట్టి మీకు వాళ్ళ దగ్గర ఏ కొత్త వెరైటీస్ వచ్చాయి అనేది మీకు ఒక ఐడియా వస్తుందన్నమాట సో ఇప్పుడైతే గనుక సారీస్ ఎలా ఉన్నాయి అనేది చూసేద్దాం హాయ్ ఎవరీవన్ వెల్కమ్ టు రంగవర్ష మా షాప్ బొటానికల్ గార్డెన్ రోడ్ కొండాపూర్ లో ఉందండి ఇక్కడ హెరిటేజ్ ఫ్రెష్ సూపర్ మార్కెట్ లో ఫస్ట్ ఫ్లోర్ లో మా షాప్ ఉంది ఇక్కడ మాకు అన్ని వెరైటీస్ ఆఫ్ సారీస్ డ్రెస్ మెటీరియల్స్ ఫ్యాబ్రిక్స్ అన్ని దొరుకుతది ఈ రోజు మనం ఈ ఎపిసోడ్ లో ఫ్యాన్సీ సారీస్ చూద్దాం ఫస్ట్ సారీ నేను చూపించేది ఇది ఆర్గాన్సా సారీ ఇది చాలా లైట్ షేడ్ లో ఉండండి మంచి ఇప్పుడు రన్నింగ్ ఉంది ఈ షేడ్ పీచ్ కలర్ సారీ దీని మీద మనకి కట్ వర్క్ బోర్డర్ ఉంది సారీ మొత్తం ఇలా గోల్డ్ రెడ్ అండ్ సిల్వర్ కలర్ లో ఇచ్చాము ఇది మంచి పార్టీ వేర్ సారీ అండి यह सारी ब्लौज चूसर चाल हेवी उ ब्लौज मोतम वर्क मन की स्लीवस की वर्क इधी नैक् वर्क सारी कास्ट वी मन की 1850 इधी सिंगि पीस सारी डिजनर पीस काबी मन की सिंगि सिंगि पीसेस वस्ताई इप्ड मैं नैक्स्ट वेरइटी चूदा इवी कोरो आर्गेन्जा सारीस की गोल्ड जरी बुटीस थ्रू आउट बॉडी वस्तुंदी इला कॉन्ट्रास्ट कलर बॉर्डर कूडा वस्तुंदी ओक साइड पेद्द बॉर्डर किंद चिन्न बॉर्डर उंटदी इदी ब्लू विथ ऑरेंज रेड कॉम्बिनेशन अन्नमाट ई सारी इदी पल्लू सारी पल्लू कॉन्ट्रास्ट रेड कलर लो उंदी मनकी ब्लौज कूडा मनकी रेड कलर लोने उंटदी ब्लौज इदी ब्लौज सारी ब्लौज ఈ సారీ కాస్ట్ ఆ లైన్స్ వచ్చింది సారీకి మళ్ళీ బుటాస్ కూడా ఉన్నాయి రెండు వైపు బోర్డర్ కూడా ఉంది సారీకి ఈ సారీ కాస్ట్ వచ్చేసి మనకి 1950 వస్తుంది దీంట్లో నేను కలర్స్ చూపిస్తాను ఓకేనా దీంట్లో నెక్స్ట్ కలర్ చూస్తాం इदी ग्रीन कलर सारी दानिकी पर्पल कलर बॉर्डर वच्चिंदी इदी फुल सारी अन्नमाट मीकु फुल सारी लुक इला उंटदी इदी पल्लू मनकी ब्लौज कूडा पर्पल कलर लोने वस्तुंदी ई सारी कास्ट वच्ची 1950 दींट्लो नेक्स्ट कलर नेवी ब्लू लो रेड कॉम्बिनेशन रेडिश ऑरेंज अन्नमाट कलर कॉम्बिनेशन चाला बागुंटदी ये एज ग्रूप अयिना कट्टुकोवच्चु दींट्लो नेक्स्ट कलर चूसामंटे मनकी ब्लू विथ ग्रीन कलर कॉम्बिनेशन ट्रेंडी कॉम्बिनेशन अंडी इदी इदी सारी सारी चूडंडी एंत बागुंदी इदी ब्लौज अन्नमाट ग्रीन कलर ब्लौज दानिकी बॉर्डर कूडा चूडंडी इला सेम टाइप बॉर्डर वच्चिंदी मनं मंची एल्बो ब्लौज ब्लौज कुट्टुकोनी दानिकी बॉर्डर पेट्टुकोच्चु दींट्लोने नेक्स्ट कलर वच्चि रेड लो नेवी ब्लू कलर कॉम्बिनेशन रेड सारी विथ नेवी ब्लू कलर बॉर्डर इदी सारी मनकी
ఇది పల్లు ఇవి మనకు వస్తున్న ఫెస్టివల్స్ కి చాలా మంచిగా ఉంటది ఇలాంటి సారీస్ గ్రాండ్ లుక్ ఉంది మీకు ప్రైస్ కూడా చాలా రీజనబుల్ ఏ ఉంది అవును మనం ఇప్పుడు నెక్స్ట్ వెరైటీ చూద్దాం ఇప్పుడు మనం నెక్స్ట్ వెరైటీ చూస్తాం ఇవి కొత్త వెరైటీ సిల్క్ సారీస్ అండి ఇది టోటల్ ఆర్గానిక్ సిల్క్ సారీ ఇది ఈ సారీ వచ్చి మనకి బనానా ఫైబర్ తో చేస్తున్న సారీ సారీ చాలా సాఫ్ట్ ఉంటది ఆర్గానిక్ సారీస్ ప్రిఫర్ చేసే వాళ్ళకి ఈ సారీ చాలా బాగుంటాయి ఏ ఏజ్ గ్రూప్ అయినా కట్టుకోవచ్చు మనం సారీస్ లో చిన్న చిన్న బుట్టాస్ వస్తుంది ఇలా బర్డ్స్ కూడా జరి వీవింగ్ లాగా వచ్చింది ఇది పర్పుల్ కలర్ సారీ దానికి పీచ్ కలర్ పల్లు ఉంది ఈ సారీకి ఈ సారీస్ కి బ్లౌజ్ ఉండదు మీకు కావాలంటే మేము బ్లౌజ్ సెట్ చేసిస్తాం ఈ సారీ కాస్ట్ వచ్చి 2000 దీంట్లో నేను కలర్స్ చూపిస్తాను మీకు ఇది నెక్స్ట్ కలర్ ఇది కూడా పర్పుల్ కలర్ సారీ సారీ టోటల్ గా మీకు ఇలా ఉంటుంది ఇది పల్లు మనం దానికి వర్క్ కూడా చేసుకొని బ్లౌజెస్ చేసుకోవచ్చు ఈ సారీ కాస్ట్ వచ్చి మనకి 2000 వస్తుంది చాలా సాఫ్ట్ ఉంటది ఇప్పుడు దీంట్లో నెక్స్ట్ కాంబినేషన్ చూపిస్తాను చాలా డిఫరెంట్ కాంబినేషన్ ఇది ఇది ఒక మంచి గ్రేష్ బ్రౌన్ లాగా ఉంది సారీ దీనికి గ్రీన్ కలర్ లో పల్లు వస్తుంది మనకి ఇది పల్లు టోటల్ సారీ లుక్ ఇలా ఉంది డిఫరెంట్ కలర్ కాంబినేషన్స్ డిఫరెంట్ కలర్స్ కూడా డిఫరెంట్ అండ్ సారీ కూడా మనకి కొత్త థ్రెడ్ లో చేసాం బనానా ఫైబర్ లో చేసిన సారీస్ ఇవి ఈ సారీస్ పేరే సిల్క్ బనానా సిల్క్ అన్నమాట దీంట్లో నెక్స్ట్ కలర్ చూపిస్తాను నేను ఇప్పుడు ఇది మంచి ప్లెసెంట్ కాంబినేషన్ అండి గ్రీన్ విత్ పింక్ డిఫరెంట్ గ్రీన్ విత్ డిఫరెంట్ పింక్ షేడ్ రెగ్యులర్ గ్రీన్ కాదు ఇవి అండ్ దీనికి కూడా మంచి మనకి ఇలా చిన్న చిన్న బుట్టీస్ వచ్చింది ఇలా బర్డ్స్ కూడా వచ్చింది వీవింగ్లో ఇది సారీ ఫుల్ సారీ ఇలా ఉంటుంది ఇది పల్లు ఈ సారీ ప్రైస్ 2000 నెక్స్ట్ దీంట్లో నెక్స్ట్ కాంబినేషన్ ఇది కూడా చాలా డిఫరెంట్ కాంబినేషన్ సారీ వచ్చి గ్రే కలర్లో వస్తుంది మనకి డార్క్ గ్రే షేడ్ ఇది సారీ దీనికి మనకి రెడ్ కలర్ పల్లు వచ్చింది మనకి మంచి బనారస్ బ్లౌజ్ కూడా వేసుకోవచ్చు మీరు దీనికి లేదంటే వర్క్ బ్లౌజ్ వేసుకోవచ్చు ఇది ఫుల్ సారీ ఇప్పుడు మనం నెక్స్ట్ వెరైటీ చూద్దాం ఇవి చందేరి సిల్క్ సారీస్ దీనికి కాంట్రాస్ట్ బనారస్ స్టైల్ బార్డర్ వస్తుందండి సారీ మొత్తం మనకి గోల్డ్ జరీ బుట్టాస్ వస్తాయి ఇది బ్లాక్ కలర్ సారీకి మంచి పర్పుల్ కలర్ కాంట్రాస్ట్ బార్డర్ వచ్చింది చాలా అట్రాక్టివ్ అనిపిస్తుంది మనకి మార్నింగ్ ఫంక్షన్స్కైనా ఈవినింగ్ ఫంక్షన్స్కైనా వాడుకోవచ్చు ఇది పల్లు బ్లౌజ్ మనకి రన్నింగ్ ఉంటుంది బ్లాక్ కలర్ దానికి బార్డర్ ఉంది మనకి ఈ సారీ కాస్ట్ వచ్చి 1950 ఇందులో కలర్స్ చూస్తాం మనం ఇప్పుడు ఇందులో నెక్స్ట్ కలర్ వచ్చి రస్ట్ కలర్ సారీ దీనికి కూడా పింక్ కలర్లో బార్డర్ ఉంది ఇది చాలా డిఫరెంట్ కాంబినేషన్ ఇది సారీ ఈ సారీ కూడా మనకి కాంట్రాస్ట్ కలర్ పల్లు ఉంది పల్లు ఈ స్టైల్లో వస్తుంది అండ్ బ్లౌజ్ రన్నింగ్ దానికి బార్డర్ ఉంటుంది బనారస్ స్టైల్ బ్లౌజ్ దీంట్లో ఇంకొక కలర్ చూపిస్తాను నేను ఇది గ్రే కలర్ చందేరి సిల్క్ సారీ దీనికి కాంట్రాస్ట్ కలర్ పర్పుల్ బనారస్ బార్డర్ ఉంది ఇది ఫుల్ సారీ
मन की सारी बॉडी मोत्तम इला गोल्ड बुटास तो वस्तुंदि इदि पल्लू सारी ब्लौज मन की ग्रे लो पर्पल कलर बॉर्डर उंटदी सारी प्राइस 1950 मनम इप्पुडु नेक्स्ट वेरैटी चूद्दाम टसर सिल्क सारीज अंडी सारीज की मन की टोटल एंब्रॉयडरी उंटदी मल्टी कलर एंब्रॉयडरी उंटदी सारीज पैन सारीज की कॉन्ट्रास्ट कलर बॉर्डर कलर सारी की मेरून कलर बॉर्डर वच्चिंदी इदी पल्लू सारी पल्लू सारी की मंची टैसल्स उन्नाई एंड ब्लौज मेरून कलर ब्लौज ई सारी कास्ट वच्ची 2800 टसर सिल्क सॉफ्ट उंटदी मन की चाला सॉफ्ट चाला कंफर्टेबल इंदुलो इंकोक कलर उंदी मन की ब्लू शेड दीनी कूडा मन की मल्टी कलर लो एंब्रॉयडरी वच्चिंदी सारी की सारी मोत्तम एंब्रॉयडरी उंटदी टोटल थ्रेड वर्क अंड कॉन्ट्रास्ट मेरून कलर लो बॉर्डर उंदी इदी पल्लू ई ब्लौज मेरून कलर ब्लौज ई सारी कूडा 2800 वस्तुंदी मनकु इप्पुडु मनं नेक्स्ट वेरैटी चूद्दां वेरैटी हैंड पेंटेड सिल्क काटन सारीस ई सारीस मोत्तं हैंड पेंटेड सारीस अंडी चाला डिफरेंट गा उंटदी यूनिक पीसेस इवी इदी ब्लैक कलर सारी दानि मीद इला मनकि फ्लोरल पेंटिंग वच्चिंदी ब्लू ग्रीन कलर्स लो फ्लोरल पेंटिंग उन्नाई सारी की रेंडु वैपु मन गोल्ड जरी बॉर्डर उंदी इदी पल्लू ब्लौज कूडा मन की जकार्ड स्टाइल ब्लौज उंदी पिंक कलर लो ई सारी कास्ट वच्ची 1950 मन की यूनिक सारी अट अ रीजनेबल प्राइस इदी फुल सारी लुक इप्पुडु इंदुलो नेक्स्ट कलर चूपिस्तानु नेनु नेक्स्ट वच्चे मन की ग्रीन कलर लो वस्तुंदी दानिकी कॉन्ट्रास्ट पिंक कलर बॉर्डर उंदी इवन्नी सिल्क काटन सारीस हैंड पेंटेड इदी सारी अंडी ग्रीन कलर सिल्क काटन सारी दीनिकी मन की कॉन्ट्रास्ट पिंक कलर लो बॉर्डर उंदी इदी पल्लू अन्नमाट इदी ब्लौज ग्रीन एंड पिंक डबल कलर मिक्सिंग लो मन की ब्लौज वस्तुंदी सारी प्राइस 1950 सारी चूद्दाम इदी मंची बेबी पिंक शेडेड सारी सिल्क काटन सारी दीन मीद कूडा हैंड पेंटिंग उंदी मन की इदी कॉन्ट्रास्ट ब्लैक कलर बॉर्डर इदी सारी ब्लैक ब्लू लो पेंटिंग इच्चामु ग्रीन कलर लो कूडा वच्चिंदी पेंटिंग गोल्ड कलर पल्लू ब्लौज वच्ची डबल शेडेड ब्लौज पिंक अंड ब्लैक मिक्स्ड ब्लौज अंडी ई सारी प्राइस वच्ची 1950 ఇప్పుడు మనం నెక్స్ట్ వెరైటీ చూద్దాం మనం కాది ఆర్గాన్సా సారీస్ చూస్తాం ఇవి కాది ఆర్గాన్సా షేడెడ్ సారీస్ దీని మీద మనకి డాన్స్ ప్రింట్స్ వచ్చింది బ్లాక్ కలర్ లో కాంట్రాస్ట్ కలర్ లో ఉన్నాయి ఇవి పల్లు సిల్వర్ స్ట్రైప్డ్ పల్లు అండ్ బ్లౌజ్ వచ్చి మనకి రన్నింగ్ ఆరెంజ్ కలర్ లో ఉంటుంది ఫుల్ సారీకి మనకి ప్రింట్స్ వస్తుంది सारी शेडेड दान मीद मल्ली प्रिंट्स कूडा उन्नाई सारी प्राइस वच्ची 1450 दींट्लो कलर्स चूपिस्तानु नेक्स्ट कलर दींट्लो ब्लू कलर शेडेड खादी ऑर्गेंजा सारी इदी कूडा सारी मोत्तम मनकी डांस फॉर्म प्रिंट्स इला वस्तुंदी पैना लाइट शेड किंद मनकी डार्क शेड ఇది పల్లు బ్లౌజ్ వచ్చి మనకి ఇలా బ్లూ కలర్ లో వస్తుంది
దీంట్లో ఇంకొక షేడ్ చూపిస్తాను ఇది గ్రీన్ కలర్ షేడెడ్ సారీ కాది ఆర్గాన్సా ఇది చూడండి దీంట్లో కూడా మొత్తం డాన్స్ ప్రింట్స్ వస్తుంది పల్లు ఇది బ్లౌజ్ వచ్చి గ్రీన్ కలర్ ఈ సారీ ప్రైస్ 1450 నెక్స్ట్ దీంట్లోనే పీచ్ షేడెడ్ సారీ ఉంది షేడెడ్ కాదీ ఆర్గాన్సా సారీ పీచ్ కలర్ లో ప్రింటెడ్ సారీ దానికి స్ట్రైప్ పల్లు అండ్ రన్నింగ్ బ్లౌజ్ సారీ కాస్ట్ 1450 మనం ఇప్పుడు నెక్స్ట్ వెరైటీ చూద్దాం సున్న వెరైటీ వచ్చి చందేరి కోరా సారీస్ అండి ఈ సారీస్ వచ్చి మనకి ఇలా మస్టర్డ్ షేడ్ లో వచ్చింది దీంట్లో మొత్తం గోల్డ్ జరి బుట్టాస్ ఉన్నాయి చూడండి రిచ్గా ఉంటది ఈ సారీ దానికి కాంట్రాస్ట్ పింక్ కలర్ బోర్డర్ వచ్చింది ఇది సారీ బ్లౌజ్ బ్లౌజ్ కూడా బాగా రిచ్గా ఉంటది ఆ బ్రోకెట్ బ్లౌజ్ ఉంది పల్లు కూడా మీకు బ్రోకెట్ స్టైల్లోనే ఉంటది ఇది పల్లు సారీ ప్రైస్ వచ్చి 1450 ఓన్లీ ఇందులో నేను ఇంకొక కలర్ చూపిస్తాను ఇంకొకటి మనకి ఆరెంజ్ షేడ్ లో వచ్చింది ఇది ఆరెంజ్ షేడ్ లో మొత్తం గోల్డ్ జరి మోటివ్స్ ట్రీ షేప్ లో ఉన్నాయి ఇవి కాంట్రాస్ట్ పింక్ కలర్ బోర్డర్ ఈ సారీ కూడా మనకి ఇలాంటి బ్రోకెట్ బ్లౌజే ఉంది ఇది బ్రోకెట్ బ్లౌజ్ అండి అండ్ ఇది పల్లు ఈ సారీ కాస్ట్ వచ్చి 1450 చూసారు కదండి బ్యూటిఫుల్ శారీస్ అన్నీ కూడా మనకి చాలా రీజనబుల్ ప్రైజెస్లో అవైలబుల్